ชวนพ่อใหญ่ลงมาเก็บผักให้พี่น้อง ผักชีบ่ทันได้ มันทันได้ถึงเก็บ ยังทันได้ได้เด้อพี่น้องนี่ ผักชี อันนี้ผักชีลาว แล้วก็ผักชีอันนี้เนาะจ้ะเนาะ นี่เนาะ เอาไว้ถ้าใส่ลาบใส่หยังเนาะจ้ะ นี่ล่ะพี่น้อง เดี๋ยวเฮาได้ผักสลัดแล้วเนาะจ้ะ กับเรดิชเนาะจ้ะ ที่ปลูกเอง เดี๋ยวเฮาสิไปกินกับขนมจีนน้ำยาเลยจ้า ตู่สาวอุดรแชนแนล สวัสดีค่ะ สวัสดีพี่น้องทุกคนนะคะ มื้อนี้สาวอุดรก็สิมากินขนมจีนน้ำยาคือเก่าเนาะค่ะ มื้อนี้เฮ็ดน้ำยาขนมจีนพี่น้อง อันใส่ลูกชิ้นใส่ตีนไก่เนาะจ้ะเนาะ มาลุยกันเลยค่ะ พี่น้องเฮ็ด เบิ่งตีนไก่พี่น้อง ลูกชิ้นเน้นๆ จ้า ลูกชิ้นปลาตีนไก่มื้อนี้ กินนำกันเด้อค่ะพี่น้อง มากินนำกันเด้อค่ะ แซ่บๆ ค่ะ ใส่ไปเลยค่ะ น้ำนัวๆ เนาะจ้ะพี่น้อง ผักเคียงก็สิมีถั่วงอก แบบถั่วงอกน้อยคือเก่าเนาะจ้ะ หมากเรดิช พ่อใหญ่ไปเก็บมากับสาวอุดรอยู่สวนเนาะจ้ะ อยู่สวนผัก แล้วก็แตงกวา ผักสลัดเนาะจ้ะ ปลูกเอง ผักออร์แกนิกพี่น้อง อันนี้ไอ้สลัดคือกันเนาะจ้ะ เดี๋ยวมากินกันเลยจ้ะพี่น้อง ซิมเบิ่งก่อน น้ำยาแซ่บพี่น้อง น้ำยาลาว สาวอุดรเฮ็ดน้ำยาลาวพี่น้อง โรยถั่วงอก แซ่บๆ จ้ะ เต็มจานโพดพี่น้อง แซ่บหลาย ลูกชิ้นหอมหอม ลูกชิ้นปลาหอมคักพี่น้อง ยี่ห้อที่สาวอุดรซื้อมันแซ่บ แซ่บหลายจ้ะ น้ำยานัวๆ พี่น้องเอ้ย คักหลาย คักหลายจ้ะ เลยจ้ะ กินนำกันเด้อพี่น้อง แซ่บ หมากแตง ซดน้ำพี่น้อง ลูกชิ้นปลา ยี่ห้อนี้แซ่บหอม กล้องเป็นหยังบุพี่น้อง ดำๆ ตีนไก่ เบิ่งหมากเรดิชพี่น้อง ปลูกเอง ขึ้นส่ำนี่ล่ะจ้ะ หน่วยน้อยๆ มันหวาน หน่วยน้อยๆ แต่ว่ามันหวาน หมากเรดิช แซ่บ ตีนไก่เปื่อย แซ่บพี่น้อง แซ่บอีหลีจ้ะ คันเปิดหมากเรดิสนี่ คันปลูกได้กินตลอดปี สาวอุดรสิปลูกตลอดเลยจ้ะ แต่ว่าบัดนี้มันหนาว มันก็บ่มีโอกาสสิได้ปลูกเนาะจ้ะ นอกจากหน้าร้อนพี่น้อง ผักสลัดที่ปลูกเอง ผักสลัดปลูกเอง ออร์แกนิก เดี๋ยวสิกินเบิ่งเนาะจ้ะ สลัดนี่มันมีรสชาติจั่งใด เพราะว่าหัวก็เคยปลูก ปีนี้บ่มีสารพิษเนาะจ้ะ กินสบายใจ ผักสลัดบ่หืนพี่น้อง ผักสลัดบ่หืนพี่น้อง แซ่บ ผักสลัดหวานๆ นี่ รสชาติมันบ่หืนคือผักกาด ผักกาดผักหยังนี่ แต่ว่ามันเป็นหวานๆ ปลูกผักกินเองจ้ะ ได้กินย้อน หมากเรดิส มันกรอบ มันแซ่บกว่าเฮาไปซื้อในห้าง ในห้างก็อีกรสหนึ่ง มันเป็นเฝื่อนๆ อยู่ในห้าง จ้ะ คือนี่ เฮาปลูกเองมันหวาน รสชาติต่างกัน อยากมีสวนผักในบ้านเนาะพี่น้อง สิปลูกกินเอง แซ่บจ้ะ แซ่บพี่น้อง จ้า สีน้ำข้าวปุ้น โทรศัพท์เป็นหยัง สีมันจางๆ สีมันข้นอยู่เด้จ้ะ แต่มันหังอัน เป็นน้ำสีโทรศัพท์ ผักนะพี่น้อง แซ่บ แซ่บพี่น้อง แซ่บ แซ่บ ทั้งนัวทั้งแซ่บ หมากเรดิส ผักสลัดปลูกเอง มันแซ่บกว่าเฮาซื้อเขาเจ้ามา พ่อใหญ่ลาวก็ว่า หมากเรดิส เดี๋ยวเฮาปลูกอีก ส่วนปลูกอีก ก่อนหน้าหนาวสิมานี่ว่าซั่น ก็เลยบอกมัน ก็เลยว่า โอ้ย แต่นี่ในสวนเจ้าก็กินบ่เบิดแล้ว มันหลายจ้ะ ติดๆ กัน หน่วยมันติดกัน มันก็เลยบ่ใหญ่พี่น้อง โอ้ย เผ็ดพี่น้อง เผ็ด ยกชิม ผักสลัด หมากเรดิชนี่มันต่างจากที่ไปซื้อมาในห้าง ต่างกันคักพี่น้อง ที่ไปซื้อมาในห้างกับปลูกเอาเนี่ย ปลูกเอามันหวานแล้วมันบ่เฝื่อน ปลูกเอาแซ่บ จับไปเลย ไก่มันต้มให้เปื่อยๆ กรอบกรอบพี่น้อง หมากเรดิช ปีหน้าสิเฮ็ดดีกว่านี้ ครั้งแรกที่สาวอุดรปลูกผักกิน สุดยอด สุดยอดความ